매미 소리가 들려요. 지금은 7월이에요. 더운 여름이지요? 거세게 퍼붓던 비도 그쳤어요. 나는 촉촉해진 땅을 뚫고 올라와 나무 밑에서 해가 지기를 기다려요. 바람도 불지 않아 날씨가 마음에 들어요. 내 이름은 굼벵이, 매미의 애벌레예요. 드디어 해가 졌어요. 나는 구멍을 나와서 나무로 기어가요. 저 나무가 좋겠어요. 왠지 포근해 보이거든요. 한 걸음 한 걸음 나무로 올라가요. 헉, 이제야 마음에 드는 나뭇가지를 찾았어요. 정말 오래도 걸렸네요. 그런데 이상해요. 등이 간질간질, 온몸이 욱신욱신. 아, 굼벵이 살려! 등이 갈라졌잖아요. 투두둑. 가만히 앉아 기다리는데 주글주글 접힌 날개가 스르르르 펴져요. 말랑말랑 여린 피부도 단단해져요. 나는 허물을 꼭 붙잡고 날개가 활짝 펴질 때까지 기다렸어요. 해가 떴어요. 까만 몸에 딱딱한 껍질, 반짝반짝 빛이 나요. 나는 이제 굼벵이가 아니에요. 매미가 되었어요. 꼬르륵, 아, 배가 고파요. 나는 뾰족한 주더기로 나무를 콕 찔렀어요. 아, 쪽쪽쪽, 아, 맛있어. 나머지는 언제 먹어도 달콤해요. 아, 그런데 쉬가 마려워요. 나무진을 너무 많이 먹었나 봐요. 쭈룩, 아, 시원하다. 차르르르, 차르르르. 온숲이 들썩들썩. 수컷 매미들이 모여서 노래를 하고 있어요. 나도 빨리 멋진 짝을 만나고 싶어요. 날개를 활짝 펴고 날아가요. 포닥포닥 포닥포닥. 드디어 나무에 도착했어요. 우와, 매미들이 이렇게 많을 줄 몰랐어요. 차르르르 차르르르. 수컷 매미는 숲속의 가수예요. 작은 몸이지만 아주 우렁차죠? 여러 마리가 모여서 울면 새들도 도망간답니다. 수컷 매미들은 신나게 노래해요. 나는 암컷 매미라서 노래하지 않아요. 수컷 매미는 노래를 하고 암컷 매미는 알을 낳아요. 차르르르, 차르르르. 귀를 기울여 보세요. 어떤 수컷이 노래를 가장 잘하는지요? 안녕? 내 소리가 가장 좋아. 드디어 멋진 수컷을 찾아 짝짓기를 했어요. 짝짓기가 끝나고 귤나무로 날아왔어요. 말랑말랑한 새 나뭇가지에 콕콕콕. 여러 곳에 대롱을 꼬고서 알을 낳았죠. 이제 내가 할 일은 다 끝냈어요. 우리 매미는 오래 살지 못해요. 알에서 깨어난 애벌레들은 땅속으로 들어가요. 그리고 나처럼 6년을 기다릴 거예요. 맛있는 뿌리즙을 먹으며 열심히 자라겠지요? 허물도 혼자서 네 번이나 벗어야 하고요. 애벌레들이 다 자라서 어른 매미가 되면 암컷 매미는 알을 낳고 수컷 매미는 온 숲이 짜랑짜랑 울리도록 노래를 부를 테지요.